이거는 곤드레 나무 고랑인데 이 고랑에는 많지 않고 다른 데는 다 번졌어. 여기는 산더덕을 캐다가 심어놨는데 씨가 떨어져서 막 나오는 애들도 있고, 지금 다시 싹 뜯어서 먹으면 향이 엄청 맛있고, 봄에는 더덕 싹을 먹어야 돼요. 너무 이쁘죠? 더덕 싹. 우리 아저씨 황토방, 굴뚝, 지금 불 떼고 있어서 이렇게 사철 채송화를 내가 이쁘게 심어놨는데 아직 꽃이 안 폈어요. 작년엔 많이 폈는데. 여기는 뒷밭에서 내려가는 쪽인데, 여기는 제피나무하고 인동초하고 해당화하고 다 섞였어요. 섞여서 너무 울창하게 잘 자라고 있어요. 해당화가 이렇게 올 4월 5일 날 이게 꾸지뽕 나무인데 두 그루, 저기 뒤에 있는 애랑 얘랑 두 개 요번에 들어왔어요, 저희 집에. 여기는 뒤로 내려가는 계단인데 너무 부실해. 조심히 내려가야 돼요. 조심히. 얘네들은 봉삼, 백선 씨 뿌려서 이렇게 모종 키우는 거고, 그 뒤에 조금 큰 애들은 쥐똥나무라 그래갖고 향이 굉장히 좋고 이런 조경수 같은 걸로도 많이 사용한다 그러더라고요. 이것도 10원씩 했어요. 이거는 저희 아저씨 황토방에 떼는 나무. 이것도 땔감 잘 덮어놨어요, 비 안 맞게. 그리고 요거는 우리 아저씨 힘을 덜어주는 유압도끼. 나무는 도끼로 패는 게 아니라 유압도끼로 쪼개야 됩니다. 꽃사과 나무, 요거 작년에 접붙였는데 요거는 3개 중에서 하나만 살았어요. 요거는 미니사과에다가 접붙인 건데, 얘는 3가지 중에서 2개가 살고 하나가 죽었어요. 그래서 다시 올 봄에 다시 접붙여 놓은 거예요. 작년 가을인가? 잘 모르겠어요. 잊어버렸어요. 얘네는 화살나무, 혼잎나물이라고 그러기도 하고, 요거는 나무 종류 나무. 요거는 가을 되면은 아주 단풍이 이뻐요. 아주 단풍이 이쁜 나무. 요거는 아로니아를 우리 아저씨가 한 10그루 사다가 심어줬는데, 작년에도 좀 따서 냉동실에다 넣어놓고 잘 갈아 먹었어요. 요거는 제가 쿠팡에서 구입해서 조립해갖고 망가지지 말라고 밖에다 페인트 칠을 우리 아저씨가 해줬어요. 그리고 파라솔도 있어요. 파라솔은 빨간색. 지금은 파라솔을 잘 안 해요. 바람이 너무 불어. 봄이라서 바람이 너무 세차게 불어.